హాయ్ ఫ్రెండ్స్, ప్రైజ్ ద లార్డ్. ఎలా ఉన్నారు అందరూ? ఈరోజు నేను నిన్న చెప్పా కదండి కషాయం చేసి చూపిస్తానని. దగ్గుకి అన్నిటికీ మంచిదండి ఈ డ్రింక్. చూడండి, దానికి కావాల్సినవి సొంటి, మిరియాలు, పసుపు, కొంచెం బెల్లం, అంతే. చూడండి, ఇలా దంచుకోండి. కొంచెం సొంటిని, మిరియాలు కూడా అందులోనే యాడ్ చేసుకోండి. ఘాటు ఎక్కువ కావాలంటే ఎక్కువ వేసుకోవాలి, అందుకని ఒక 10 తీసుకున్నాను. చూడండి, బాగా అలా దంచుకొని ఇప్పుడు బాయిల్ అయిన వాటర్లో ఒక గ్లాస్ నిండా వాటర్ అండి, అవి మంచిగా బాయిల్ అయినాయి, అందులో అవి వేసేయాలి. కొంచెం చిటికెడ పసుపు వేయండి. పసుపు చాలా మంచిదండి, అన్నిటికీ చాలా మంచిది. మనకి యాంటీబయాటిక్, అది చాలా ఆరోగ్యానికి మంచిది. సొంటి, మిరియాలు అన్నీ మంచిదండి. బెల్లము కొంచెం టేస్ట్ కోసం అండి, అలాగే ఎవరు తాగరు కదా, అందుకని కొంచెం టేస్ట్ కోసం, అంతే, ఎక్కువ వేసుకోకూడదు. చూడండి, మా అమ్మ అయితే నాకు చిన్నప్పటి నుంచి ఇలాగే చేసిస్తుంది. అమ్మ చూసి నేను నేర్చుకొని చేసుకొని తాగుతున్నానండి. అప్పుడు అమ్మ చేసి ఇచ్చేది, ఇప్పుడైతే అప్పుడు వద్దు అనేదాన్ని, ఇప్పుడు నేనే చేసుకొని తాగుతున్నానండి. ఇప్పుడు చేసుకున్నవన్నీ డ్రింక్ ఇందులో పోసుకున్నామండి. పోసుకున్నాక టీ తాగినట్టే తాగండి, చాలా బాగుంటుంది. ఘాటన్నీ తగులుతుంది, పసుపు అంతా తగిలేసి మనకి మంచిగా త్వరగా దగ్గు అనేది తగ్గిపోతుంది. ఆల్రెడీ నేను 2 to 3 times తాగానండి చేసుకొని. మళ్ళీ ఇప్పుడు చేస్తున్నా, వీడియోలో చూపిద్దామని. చూడండి, చాలా వరకు తగ్గింది. నిన్నైతే నా వాయిసే రాలేదు. థ్యాంక్ యూ, బాయ్ ఫ్రెండ్స్, టేక్ కేర్.